ទូអរលនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់អានជួបគ្នាទៀតនៅក្នុងនាទីពីនេះពីនោះបាទថ្ងៃនេះជាថ្ងៃអង្គារទី15ខែឧសភាស្ថានការណ៍ស្រុកខ្មែរមកទល់នឹងពេលនេះស្ថិតនៅក្នុងដំណាក់កាលនៃការរងចាំបាទគឺយើងរងចាំមើលថាតើនឹងកើតមានបញ្ហាអ្វីទៀតនៅថ្ងៃ29កក្កដា75ថ្ងៃរាប់ចាប់ពីថ្ងៃនេះតទៅបាទបងប្អូនខ្មែរនៅឯកម្ពុជាដែលត្រឹមនឹងការគ្រប់គ្រងរបស់ពួកអាឧត្តបាទចៅព្រៃដឹកនាំដោយអាខ្វាក់ហ៊ុនសែនលេខបានហើយសត្វថ្ងៃស្ទើរតែថាអស់ជំរឹះមិនដឹងជានឹងធ្វើយ៉ាងណាទៀតទេជំរឿរបស់ពួកគាត់ដើម្បីឲ្យបានរដ្ឋាភិបាលដែលមិនឈួតលេលាមិនមែនខ្ញុំកញ្ជះប្រទេសជិតខាងរបស់បកយួនបង្កើតនេះគឺគណៈបកសង្គ្រោះជាតិតែអាខ្វាងវាក៏បានកាត់សរសៃໃຫយរបស់សង្គ្រោះជាតិអស់ជាស្រេចតើឲ្យធ្វើយ៉ាងណាកឹមសុខាឬក៏ចាប់គុកឬថាអាចង្រៃខ្វាងវាកំពុងតែខំបន្តងចិត្តដោយស្នើថានឹងប្រកលជីវភាពដែលប្រសើរជាងការត្រូវរស់នៅក្នុងមន្ទីរឃុំឃាំងព្រមទាំងប្រាក់ដុល្លារមួយដុំធំទៀតផងតើកឹមសុខានឹងត្រាំមិនត្របាក់នុយដ៏មហិមានេះបានយូរប៉ុន្មានបាទកាលពីឃាំងខ្លួនឯងនៅក្នុងទីស្នាក់ការកណ្ដាលគណៈបក្សសង្គ្រោះជាតិរយៈពេល6ខែ7ខែឆ្នាំ2016មុននឹងលោកចេញទៅចោះឈ្មោះបោះឆ្នោតនៅថ្ងៃ5តុលាឆ្នាំ2016ហ្នឹងលោកកឹមសុខាក៏បានត្រូវអាខ្វាងលួងលោមម្ដងហើយម្ដងទៀតឲ្យក្បត់សំរងស៊ីព្រោះអាខ្វាងវានិយាយថាវាទទួលធ្វើការជាមួយនឹងសំរងស៊ីមិនបានទេលើខែសាសាដែលមើលសាលេងតាមផ្លូវបុករបស់ខ្លួនខ្ញុំតាមគ្នាអំពីលើនឹងទីស្ងប់ស្ងាត់សម្រាប់បែងណែពិធីបុណ្យទៀនអានឹងវាជាប់ជួនជាមួយនឹងអ្វីដែលខ្ញុំពីលើនៅសាខ្ញុំនឹងតែព្រមពលាមមើលហើយខែជឿខ្ញុំបានខ្ញុំចម្រាបខែឯខ្មាស់ខ្ញុំអាចធ្វើការជាមួយខែបានប៉ុន្តែរឿងបញ្ហារាំងស៊ីខ្ញុំមិនលើកឡើងទេបើសិនជាថាខែនឹងជាប់ខ្លួនខែក៏គួរស្នាក់ដែរខ្ញុំអត់គំថា1គំថា2ប្រាំក៏ខ្ញុំលេងដែរប៉ុន្តែខ្ញុំគំនិតថាហើយខ្ញុំអត់ខ្លាចទេទោះបីថាអាមេរិកលើកតបចូលស្រុកខ្មែរតាមរបបមើលមើលទៅខ្ញុំអត់ខ្លាចទេក៏ប៉ុន្តែបញ្ហានៅត្រង់ថាខ្ញុំមិនចង់ធ្វើបាបអ្នកណាទាំងអស់ហើយខ្ញុំក៏មិនចង់ឲ្យខែបើសិនជាត្រូវការចាប់ថាអីតាំងពីថ្ងៃដែលគេប្រជុំកម្លាំងចូលទៅនោះស្មានគេធ្វើម៉ាន់អីចង់ខុសប្រមាណក៏អត់ទៅណាអញ្ចឹងបានជាសុខសុខគួរនោះចលនាឲ្យថាឯងចេញមកក្នុងពេលដែលរបៀបការប្រគំតែស្ងប់ស្ងាត់ហើយនៅនោះខ្ញុំប្រាប់តាមនេះមកទៀតណាខ្ញុំត្រូវបញ្ញាប់ត្រឡប់មកវិញការពិតខ្ញុំមកដល់ពេលយុគណាស់ហើយព្រោះប្រជុំរហូតនោះក៏ប៉ុន្តែកាលនោះមានរឿងនេះថ្ងៃ9នោះបានខ្ញុំត្រូវចេញពីវិញចាំមកទាំងយុគយល់ទេទៅវាកាលហ្នឹងខ្ញុំបានប្រាប់តាមតាមសិតហើយថាវាគ្មានរឿងនេះកាលណាទីណាអញ្ចឹងទេខែធ្វើពីអានឹងហើយមួយទៀតខែចេញទៅតោះគួរថតទៅចេញទៅនឹងណាណាចេញទៅចុះពោះឆ្នាំទៅអារឿងហ្នឹងគឺវាហើយជឿខ្ញុំខ្ញុំធានាបើខ្ញុំមិនបញ្ជាឆាប់ទេណាហេតុកាត់ណាក្បាលប៉ាន់ដែរណាហេតុមិនមកបញ្ជារបស់ខ្ញុំណាទោះបីថាតឡាការបញ្ជាប៉ុន្តែយើងកុំអនុវត្តទៅអានឹងបាតាអនុវត្តសិនទៅប៉ុន្តែវាមិនត្រឹមដល់ដំណាក់កាលនោះទេថាជឿខ្ញុំទៅប៉ុន្តែខ្ញុំសុំតែមួយខ្ញុំផាត់លើកលែងបានជាមួយអរិយខ្ញុំផាត់លើកលែងបានតែខាងនេះលើនេះអនុរដ្ឋមន្ត្រីចៅ
ก็บานบังการสถานการตั้งใจทำไมเตี้ยนำไปคิดเอากำสุขาชบจับได้จมวยนังซำราซี่ได้เจ้าท่ากำสุขาบัดจีดประสมกระลุมจมวยนังสหรัฐอเมริกจังดูลเวียเลยปีนี้คณะป้าสังเคราะห์ชีวิตก็เตรารุมเลี้ยเจ้าเจี๊ยสถาโปต่อให้หากว่างเวทาสังเคราะห์ชีวิตงับเวกอบบัดต่อให้เมียนเพลเนี่ยนาหมอกปลอเออร้อนลังเวงบานอุตีตาบางคนขมายเดี๋ยวจองบานประเทศกัมพูชีมุ้ยดามันเมนเจียกันเจียยุนกันเจียเจนกูเถื่ออย่างน่าได้บ่าจัดสปรัมไงตีสก็นังเตาบอชนาวเตี๋ยแต่ห้อยในไอ้กราวประเทศปุ่มเมย์เมย์กันอาป้าสังกรจีดเจปิเซกรมดาดาตามโลกซัมรังซีจูรุจจูรุลังเจปิเซโลกซัมรังซีคนไอหรือถ้าขังขมาอเมริกขมาออสเตรเลียเกตรียมจูบประชุมเนี่ยบังการจลนามุ้ยประชังอควางหนึ่งเตรียมตีเอาดอนเลงโลกกรรมสุขาสำหรับซีกับสตูเพลตประกาศจังดามินบานปิเพียซาจมุ้ยเนี่ยนะถ้าโลกก็บังการจลนาสังกรจีดมุ้ยลางได้คือบังการมุนเกมุนไอมาแปลงเพลเกสุปกายข้างแปลงเพลได้อ้างท่าจารณาสังกรเจียดนั่นคือบังการล้านนำไปช่วยรมดาโลกกรรมสุขาช่วยกีบสังกัดเอาสหกุมอันตรายจีดดักกุมเนียบตะเลรัฐาบิบาลเจ้าไพรวาขวางเอาบังเวลตรลับกังประวัติศาสตร์คือดอเลงกรรมสุขาหนึ่งอนุญาตเอาคณะป่าสังกรเจียดจะร่วมกับบอชนาทใครกะกระดาษนำปีปันดับประบายกระเป๋าใต้กลายมาจลนานี่ฮะโดเชียเหมือนบ้านตัวตัวกาคัมโตรคือซามรังสีบ้านแต่เตากิเจกรมอาควางก็จัดตุกท่าเชียจลนาอดเตรียมตัวตีดให้ลูกกำสุขาคุณไอ้นึงก็บ้านเจงมาปฏิเสธเหมือนตัวตัวสกอลการนี้บันเทอร์ไอ้กรมจังปีขนมกระนาปะสงครูชีดได้เหมือนเซาเชียเตาขี้เหมือนมันสลับหายนึงเรื่องแต่ใบบะคลังนาตัวเตี้ยคือเพื่อกี้กันโตรกันอาปะซำรังสีคืออ่าแล้วผมกาเจียกันอาปะเพลิงเตี้ยในนั้นไอ้เนื้อเพื่อกี้กันโตรกันอาปะสิทธิ์มนุษย์เจียบิเซ่นาวสหรัฐอเมริกดาวกันอาปะสังกรจีดบานโตรบัมไบเจงจะปีกรมคือ CNRP USA หนึ่ง CNRP NA ข้างCNRPNA ดักนำดาวิโลกจีกิมลีกิกัมโตรลูกซัมรังซีรีแอคาง USA ดาดักนำดาวิโลกอุงบริทีกัมโตรลูกกัมสุขาการบัจจารณาสังกรจิตฮัดโดจีมันเซาบานรัตพอลล้อลูกซัมรังซีหนึ่งเคลียก็ตรลับถอยกล้าวมาบังการกันอาปะสังกรจิตอเมริกามือหลังการปิดง่ายเศร้าตีดับปีออสเพียเนื้อตีกรองลองบีชรัฐแคลิฟอร์เนียมาส่งกรุ๊ปอันเชิญเชิญบงคือโลกจิมตีมูสุหัวในโลกจิมตีกิจีอนุกเทียนคณะปาสังกุจีที่บรรจบคือส่งมาเชิญอาดัมเอ็นชายเอียอาดัมกัจจีอนุกเทียนคณะปาสังกุจีของได้มาบรรจบคือโลกองค์รถีและโลกกิจีประเทศในคณะกรรมการสังกัดจีนอเมริกบรรทออมาเทศคือโลกจีกัมลีโลกจีอนุกเทียนในคณะกรรมการสังกัดจีนอเมริกามาส่งเทียนอพอลคาร์ตอร์สังกัดจีนอเมริกาคิโลคณะกรรมการสังกัดจีนอเมริกาขอบตัวสวัสดิ์ในการทักทอมให้นั่งเอาไว้ได้ที่คำแจ้งระบบอโลกลุกเรย์ในเดือนปีนี้แต่เดือนบางช่วงจมเนียเดือนบางไอกระเพียบเนียตัวสกอลสองตัวเชียดอันนั้นเลยขอบคุณบาทสมควรการจมพัวการตัวสกอลในคณะปาสุนทรเชียดอันนั้นปีโลกจมตีวเชียร์ลูกประเทศนั้นไอทำเอชเอ็มพอได้บาทโดยเฉพาะที่เกิดยุ่งนะแต่ยืนออกที่บ้านมาจุดจุ่มเนียนในช่วงไหนนี้ไอ้บางสร้างนั้นเป็นวัฏสงฆ์มวยสำหรับคณะสังกัดเชียร์บาทเกิดท่าจับปีเปิลนี่ต่อเต้าเลงเมียน
CNRP USA CNRP NA ไอ้ตัวเตียนให้คือมีแต่ CNRP อเมริกาแต่มวยปะเนาะอย่างนั้นก็ดาวิโดยที่ขยมมันเลือกเยาว์สกัดในทรายกาหนึ่งไอ้กระซาซอร์ว่ากรม CNRP USA หมอกอ่านจูนสนับกาปิดไขมุนกรมคอนโทรล CNRP USA เกมันยอสรอบหนึ่งกุมนิดเฟอร์สมาร์ทหรือกงวองซยงเลิกตีมุ้ยระบบ CNRP A เนาหลองบีกหนูลายหายก็มันดาบ้านเตาจะรบักบรรจุขณีจะมุ้ยนำกรมหนามุ้ยดำใบบังกาเจีย CNRP A โดยดาบกกลตุจรัดขีดานยังตุจรัดปีหรือใบเนะบานเลิกหลังหนูอาจจะพูดเรื่องนี้โลกมันดลกิรีได้เจอกรรมประจนสำคัญมันเนะใน CNRP USA บานปรับย้อมถ้าเตียงจารณาสังกรชีตเตียงสมาชระวา CNRP A นี้สัตยจิกาเบาเป็นชาวสาธารณะมาเตะอย่างป้ากระไลเพราะตัวชีดดำนางเรียกก็เอ็ดเฮาดำนางเรียกคางกันะปะสิทธิ์มนุษย์เอาแต่โจรวมผ่องเต้เบอร์ลุกซ้อมแบงซี่ก็ตั้งครูนก็ถ้าเธอจารณาประกาศจารณาแล้วไปช่วยสองคนชีตคือจีบเปี่ยก็ห้องบอกต่างสองก็อาจมีเอาจากนั้นไปลงประเทศทุ่มสกัดจากนั้นมีคนแค่แต่ตัวสกอตเทย์เองกอดไปไล่กอดเธอใช่ไหมเรื่องมวยเทียนกอดโยกนั่งนี่ลงอันประเทศมีใส่หมวกสมหูลงฮอลวันไอ้ลงเอจิ้งมาโจที่เธอขนมจ่อแล้วนะบอกว่าคงเธอเนี่ยบอกว่าให้เมียนต่างนั่งนี่ข้างลูกกุ้งสกัดไม่จะก็มาให้มาก็เอาท่าสัตว์ก็เอาให้ก็เอาจังกัดตู้สิเนี่ยเจ็ดตู้แต่คนก็ให้เนี่ยไอ้หมอโจรวมน้องวิทย์ที่แล้วก็บ้านห้าสัปดาห์ปีไงจะตัดปีนะยังจึงยิ่งหลบมองไอ้เฉพาะตาก็เธอนั้นน้องเบียมขณะปะซ้อมเรื่องซีสันอ๋อก็เอาเบียนให้ผู้ตำนางเรียกโดยจีนแง่ปุ่นเลยเบียนไอ้กูไทยหมอโจรวมให้ก็ใครจะเอาปุ๋ยเนี่ยเธอการขอมงกบก่อนนะไว้ปะฮะขมุยใส่มาดูวิเชตโคนจนสกัดกูนั่นไปก่อนเนี่ยนโยบายจะต้องกูจะก่อนเอาเพิ่มไปที่นี่กี่ไว้ทำไมขนมชาในโยบายกูจะเข้าช่องกูทายดิ้งมาดูมั้งช่วยประโยชน์แต่เธอเช็คกูช่วยก่อนด่าเวียนปีมาดูให้ก่อนผมเละผมเขาลุกขมุยมาดูวิเชียนแต่เธอในโยบายเขาให้มันต้องจ้างกดเอาปุ๋ยครับทำไมถ้าองค์กรปุ๋ยใส่ใจนะโชว์น้องเฟซบุ๊กเป็นอะไรเนี่ยในทีวีพีนั้นก็ยังไฟปะฮะที่ถ้าเคลียร์ยิ่งทำไมอาจจะเกิดการอาจจะมาสได้ปีกาแต่งตั้งโลกอึงรัฐีประธาน CNRP USA เจียประธาน CNRP อเมริกานี้โลกสกัดมาจวนมันดอลกิรีดาวดำนางไอซีเอ็นอาร์พียูเอสเอบันปรับท่ากรมระบบโลกบันดอหลกอึ้งรุธีปีดำนางประเทศซีเอ็นอาร์พียูเอสเอนี่ตั้งปีมวยคายมุนมาให้ได้ปีกาเทอร์สมัยนี้ทางกรมโลกซัมรังซีบุมบานไอสกัดมาจวนซีเอ็นอาร์พียูเอสเอดังเจมุนลายปุ่ยได้เชื่อสกัดมาจวนในสาขาติดไปยามมาริมาไปผมวิสาขันดังต่อสัตว์ให้บานประตอปีนึงจังจังจีนีบองตาองค์ฤทธิ์เตอร์ลุยเดะเธอจีมุยลูกซ้อนดาซิงเจนบานจีนโลสักในตุกชัดก็ตีมาคายมุนนั้นอันแล้วยิงบินอันอุปเทียนในเธอการจีมุยปุยยิงมุนนั้นอันแล้วยิงเลือดลูกมาราเชนเชื่อประเทศ CNRP USA สไลปีแต่ไม่เล็กน้อยเอาปุ่นขณะปะซ้อนดูในครองโซทำได้รูปรูมิเทกาสมิติอัตชังไอใบจัดชายอยู่ที่ญี่ปุ่นหรือลูกมาลาเชนเกียร์ประเทศในตีบัดปัญหาใบบะปุ่มเมียนไอกระพริบได้หลบซ้ำรังซีเลิกโยกมาวเทวเจียจมนึกสำคัญสลับรอดบอกสังกรชีดได้เหมือนชะบาตาเจียจรณะหรือกนาปะนุเมื่อเติมหัดโดยเจียมันอาจซักซากในบานลายการบาสาขาหรือบ่มไนท์มุยในปะสังกรชีตในสหรัฐอเมริกฮาว CNRP USA นาวแต่มีนอารัมธาข่างโลกซัมรังซีหนึ่งกรม CNRP NA ป
Pum Smoh Trang nâng lô Câm Sô Khá. Lô Câm Sô Khá nâng gọt chìa bởi thiên ấy có phần ta. Khi ông gặp bông người cho ta lũ xong là gì, gọt miên mục nhịt đi ấy. Là lấy nâng, gọt liên lấy đi cái nạn xong cổ xịt ấy. Hay gọt chìa sả mái chắc nâng mình chăm chìa sả mái chắc kết hết. Vì ngay đọc bì lộm nâng gọt một thứ, gọt thứ cường liên ta gọt nâng chìa bởi thiên. Song cử chiết tiền, quát chỉ lốp chỉ bốc chỉ bong quát mà đang thế thì bởi quát thiếu trong liên cả nạn bạ song cử chiết bởi quát công bạc ca tròn nát xem con trâu quát của người dân miền mé bị chọn câu kết quát tờ thứ đam mê chuỗi nó sai được cơm gì cả ao ruột bị thuốc hay không của mổ lấy chuỗi bằng luật cơm gì cả chỉ có cả ba thứ của mổ lấy to khuôn quát lấy không gặp nạn bạ bạn miền chuỗi tranh kháng mê thì bị to tại ซับหลบบ่าตรงนี้ได้ยึดตัวปุ้งไว้กุยติดตามเธอในเอ่ยบ้านสำหรับสิ่งใดเติมขมายยืนเนื้อแต่ใบไงเนื้อระดับประหารจีเนื้อยูเทียร์หรือก็เป็นพลอยสอดดีได้ขมายหนึ่งอาจรวบรวมเนื้อบานูบ้านนักน้องสมัยเลือดยิ้มมวยระบบคณะปะสังกรชีตอเมริกาหรือ CNRPA การปิดง่ายเศร้าดับปีออสเตรเลียกับลาวมันนี้โลกสามรังสีบันล้างเมาอธิบายอย่างเว่งอัมพีโกลจุมโฮทเวอร์เปฮิกาเมนโจรวมกับบอชนาวด์เนาทไงตีมาเพย์ผลบุญกับกระดาขังมุกโลกสามรังสีบันเป็นยอลปิกลระเบิดระบบหุ่นไซน์ของการบ่มใบกับนับปะสังกรชีตเพราะบาปเจย์นั้นสังกรชีตกับนับปะเจย์จนได้ยุ่นบังการจะบ้าเจจัง คุณเซนยุโรปอ่อยโจรวมกับบอชนาวด์บ้านหรือกึกนาแต่สังกรชีตบ่มใบเจียคณะปะเพลินเตียนหนึ่งคณะปะสิทธิ์มนุษย์เพราะนี้วิจิกาบ่มใบกำลังหรือว่าคณะปะประชังอะไรนี่เนี่ยมันต้องบอชนาวด์ที่เตรียมเรียนยังทักผมต้องบอชนาวด์ต้องบอชนาวด์เตรียมเรียนเนี่ยเฮาเจ็บบอกเก้าคณะปะตุ่มตุ่มแต่เชียงไฮ้าคณะปะอำเภอลำเป็ด คณะปะอำเภอลำเป็ดนั่นคือเป็นระดับบอชนาวด์มาดองคณะปะอำเภอลำเป็ดนั่นเจนโปร่งเปรียบเคลือบเคลือบเคลือบเป็นเจนตามระดับได้เจนจะมาพร้าวนะแต่บอชนาวด์ให้อำเภอลำเป็ดจะเอาโน้ตเราลับตัวเองแต่อ้อบัดชุดก็จะจำแผลบอชนาวด์เทียบบันระดับบอชนาวด์มาดองอำเภอลำเป็ดเจนมาทีละอำเภอลำเป็ดเจนมาเมืองบอชนาวด์แต่บอชนาวด์ให้เราลับตัวเองเอาทีละเนาะจบ บางเรื่องของเพียงเนี้ยเอาไปเชื่อเรื่องของเอาดมไล่ของจับอารมณ์เพียงเปิดเป็ดไปพวกเปิดเป็ดนี่ก่อนจะมาหลงอ้อชาละเขาเราเยื่อมันโจรวงปัสนาวน่ะเด็กน้องอ่ะเจ็บสมแต่โบยทีมุ้ยคนแสนกว่าทางโอ้เหมือนกว่าจะปัสนาวมันไอ้อะกว่าเหมือนะหรือเรื่องคณะปะสังสุจิตมันจะกู้ประกวดหรือว่าก้อนเรื่องคณะปะสังสุจิตเลยเบื่อหรือเรื่องคณะปะสังสุจิตคือควัดชั่วปัจจิตเนี่ยมาร้อยเท่าไรอ่ะจังปัดเธอปักเก้า ปากกาขณะปักตัวโต้เอาเธอเจียมเปิลเป๊ะแต่บ้ามาหลงอ๋อชาละเขาในกาบอชนอตคลายคลายคือยังเรื่องหม่อมนะเปิลเปลี่ยนเลี้ยนเลยเปลี่ยนเลี้ยนเปิลคล้องจมน้องเนี่ยตีเลี้ยนอ่ะได้มันตัดบอชนอตเลยเจอเนี่ยมันจับอารมณ์ที่ไอ้จับอารมณ์เปลี่ยนเปิลเป๊ะเนี่ยไปเปลี่ยนเปิลเป๊ะนั่นใช่จังแต่เมื่อเนี่ยเคยขณะปักทำไมจังตึกลุก รู้เชี่ยนะขณะปักไฟนี่ก็ยามไม่ติดชั่วละอ้อละอ้อคนใจปักกาคนใจเอาเลยเอาใจเจ้าปีเลี้ยนแต่กรรมที่ไหนยังเนี่ยในมันเตอร์บอชนาวปีเลี้ยนนะในใจจะมันเตอร์บอชนาวที่อ่ะมุดในโต๊ะกระลักเลี้ยนเตอร์บอชนาวเอากระนักปักเป็นเป็ดยังสองตัวเชี่ยนเปลี่ยนเลยเลยจะเปลี่ยนเลี้ยนเป็นแต่อัดเตอร์บอชนาวอ่ะเนี่ยนั่นในเตอร์บอชนาวปีมันปีเลี้ยน นี่จะแข็งใต้เนี่ยกระลักเลี้ยนเลยแต่จะบอชนาวเอาเป็นเป็ดยังขณะฝั่งยีเจอร์ใบเลี้ยนหรือบอชนี่จะเลือกใบเลี้ยนแต่ได้นะที่หุ่นที่แก้มหรือใบเลี้ยนที่ดำตีมาบอชนาวใบเลี้ยนให้ขณะเป็นเตอร์บอชนาวลงจมลองปีเลี้ยนเหมือนเตอร์บอชนาวปีมดอะไรนะคือในฝั่งจะเป็นเลี้ยนกระลักให้หรือกระลักเลี้ยนเทียบมาบอชนาวมาใต้ขณะปัดไม่ให้ขณะปัดไม่บานกระลักเลี้ยน เราลับตะเพาลับตะเพาไปยืนมือแต่โบ้ที่เปี้ยเคยทาคนแซนเฉียบไปพวกขณะปะไปยืนไปเลี้ยงขณะปะเปิลเปย์กระลักเลี้ยงหรืออัดบานค้าลับตะเพาคือขณะปะมีจนโยนต่ออ้อฝันตาเปิลเปย์นี่ฝันโจมันเลี้ยงเท้าเนี่ยเลี้ยงเท้าไอ้เจ้เลย
ลักพาวอย่างนี้คนใส่ใบเลี้ยงขณะปัจเจกระลักเลี้ยงคือคนใส่เชียนื้อบุญยังเมื่อแต่เนี่ยไปมาบอกบอกฉันเอาเป็นอะไรก็อัดมือจังขอปีเยอะอมเพียงเดียวมันเอาจะบอกฉันเอาจิตแก่ที่แก่ท่านี้จิตแก่จิตแก่มันเน้นมันจะบอกฉันเอาโดยเชื่อโดยมันโดยรีบโดยเวิร์ดโดยกระด้างนี่จิตแก่จิตแก่ดียังตึกหมดดียังเคลื่อนไหวกายิกาได้เมียนตำไล่ได้เมียนง่ายนะได้เมียนยังเชื่อทำเมียนประสิทธิภาพได้เชื่อกายิกาขนงกามมันสหกันมันสหกันจมวยรับอำนาจประกาศเอาเลยหาทำ passive passive resistance resistance ก็คือต่อสู้ passive คือ active กายิกานั้นเมียนประสิทธิภาพหรือมวยหาทำ civil disobedienceดีโนบิจันคือทางมันเพื่อตามรับอำนาจจังเพื่อไอ้จังยังเพื่อไอ้ยังอัดเพื่อตามชีวิตก็ยังเป็นเจ้าของรับชีวิตนะยังอัดเพื่อตามอัดนี่ขอสละไปสิก้มเพื่อตามให้ยึดแต่สั่งนี่คือยึดแต่สั่งตั้งที่มหัศมาลองดีในประเทศอินเดียกวาดเปล่ายึดแต่สั่งปักหันซ้าย passive resistance civil disobedience นะเอาเธอไอ้ก็อัดตื่ก็อัดก็อัดจะอัดทั่วๆตามก็ประกอบทั่วๆตามบางจุดเฉยในแอฟริกาทางตะวันออกเนลสันมันเดล่าก็ปรายุทธศาสตร์สกจัดจอกกุ๊กปันตาอัดทั่วตามเอาไว้ได้รับอำนาจจากอัลฟูในสหรัฐอเมริกมาเสียงดุจทิ้งกันฉันได้เตรียมเตรียมศึกษาเทียบไอ้พวกอเมริกันสบายไหมคือยุทธศาสตร์อัดหันแสงคือการต่อสู้โดยอัศกรรมนะยังหาทางอัศกรรมเป็นตำแหน่งเจ้าสกรรมขนมชั้นแต่ชกเจนที่ที่ผมพอดยกตัวตั้งนั้นเหมือนยืนหนีเย่ยืนหนีที่เมตต์ทำเมตต์ที่ทำเมตต์ทราบปากกาชุบบังเลือกตัวตัวเลือกสมรภูมิตรงติ๊กมังเชียมโฮดันในเชี่ยเมตต์ปากกาชุบบังเชี่ยจริงมันเมตต์แบบนึงปากกาเมตต์ได้ปักไก่จริงๆนะคือดันตามยกเจจุ่มเนี่ยเลือดตะเตยดาวมันจำใบบังโหเฉียบมันจำใบถึงเวลาประเทศไทยคุณผู้ชมจะยกจะยกจะยกถึงเวลาประเทศไทยแล้วสิบาดสำหรับโลกซ้ำรังสีย้ายขมายเยิ้งกลายเป็นโจรสลบตามสมเด็จบอลโลกปัญหาจีมวยหนึ่งซ้ำรังสีคือโลกปราเอาขมายต่อสู้ต่อตั้งตุบตัวนึงสเตรวจนายไอครูนโลกวิ่งโลกไอบมาโลกโลกเต่าจอจ้าจะมวยนึงอาประหิตควางเธอแบบนี้มาลองให้มาลองเตียนบ่าสมสนับโลกซ้ำรังซีบันตอบันไตเตียนเหมอปีเยรีโซทายังเธอไอ้นะยังเมียนจุดกะปีใบเนี่ยปีปัวอันตรายจิตเกมเมอร์เคยหายเลยเนี่ยชนะเนี่ยจังมันแมนอะไรเลอะเนี่ยเองเตรวมบอกบอกชนะเลยเบื่อกันละฝ่าซ้อมครีเกียร์เจ้ารวมได้อันนึงบางปีมือเนี่ยเราตัดพอเลยคนแฟนบางใบเลี้ยนอ่ะคนแฟนบางใบเลี้ยนจะได้กันละฝ่าเกียร์นะคนตาเลยปีมือประตอดเลยใบใจจะใบยิงไล่คือเนี่ยเต๋อหรือเนี่ยมันเต๋อเนี่ยเต๋อคือความเต๋อคนคุณสร้างคณะปัจจุบันเนี่ยเดินมันเต้คือความเท่าคณะปัจจุบันคุณคิดได้ที่พวกยังอมเพียวเนี่ยก็เอาแต่บอสนาวจังพเนกเนี่ยสเกตการจิตอันตรายจิตสหกรมอันตรายจิตองค์การสหจิตจิตมาห้ามนั่งต่อประเทศเจ้าขัดเลยคาในเขตพรมเพียงที่ครองปารีสกินแมนเมื่อนี้นะกินเมื่อเนี่ยกินเมื่อเนี่ยดำไปปักดำทางคณะปัจจุบันนั่นเองอธิปุระสังยี่ปีคณะปัจจุบันใจมนุษย์อาลุสเตอร์แต่บังคำไอ้ของเกี่ยวกับที่บังคำมนุษย์เอาจะบ้าไอ้มาไอ้มาทานเลยกีทาที่อับเมื่อนี่กี่เมื่อตัวเลขปีเนี่ยนะเนี่ยมันจะบ้าคือสามตัวเทียบเนี่ยจะบ้าคือคนสั่งบริยังอ่านเลยว่ายุทธศาสตร์นี่บานจุกใจทางนี้ใช่ไหมเห็นไหมยังบานหกสับปรำเพื่อร้อยเซอร์แต่ปีเพื่อใบกระนั้นพระคนตายหนึ่งประราชัยบานประหารจากมวยเพียบใบเองจังบานยืนถืออันวัดยุทธศาสตร์นี้ได้ขาดเป็นยุทธศาสตร์นี้ดำเริ่มตีมวยอายุรวมขึ้นเนี่ย
bởi dương một rung khía mưa tờ lọc tờ scenario tí bí à nó dương sáng đạch bởi ta bởi dương rung khía thời dương chết hạn được bọn chút tờ sáng đi ở bàn chục chế tư dương nâng tờ tua chê chụp nè thì qua với những hôn sáng quạt chẳng bán quát phơ à khóc phơ khó khó chấp mặt thì cái sau tố lộ để cái sau bị phục lộ sau tố hôn sáng đó nè chẳng quạt chẳng liêng liêng cái tỉ dương rồi bỏ quát trong rút thoát bị ta sao tốt trong bán thiếp sắp bắt màu vinh thì phố quạt hồn nghi cho nạc bạc sống thủ chiến quạt chạp ở tâm sở khả đạo thục quạt lút đồng nay thì dương cho phải chạy ở quạt nghe quạt bạc của quạt quạt hàm khoản màn ao dương phơ thì vô bài đọ sức bị dương à nước thứ thác quạt sầm lắp là thiếp chiến tập tay ai quạt cầm chắc cho nạc bạc sống thủ chiến cầm chắc sầm ơ mình nên cầm chắc sầm có báo tí nhãn cầm chắc là hốt đất đó đầy chương tựa rồi mê tích tí sập phong bạc xa không dòng cắt dương phém quân á tựa phải chọc sao thamay thamay á bọc sao không dòng cắt nhạc bà ơi thấy sao cửa chiệt khẳng sọc đó bọc sao không dòng cắt cái nạc bạc phải trắng màn sơ chiệt khẳng vào má này phụ kỳ ta thì chẳng bọc sao cái nạc chiệt vì phụ đến chư chắc cái riêng chư chắc cứ riêng bà nhà hà chiệt bà nhà hà sọc thamay bạc bóng tức đầy bà nhà hà dương ọc bây chư bạn hà ông tư phúc rồi nuôi bạn hà du lịch chân ăn ca nghĩa phơ bạn hà nẹt sọc thì bị xe cắt sẽ co ăn miên tí xa luộc sơ ông co vô tận đai bạn hà kho tê tơ chở bẹt lươi kê văn co nè thì nghĩa kia nè nà mình chở bẹt lươi kê rồi không ai mà ô đây ô ê bạn hà du lịch chân ăn ca nghĩa phơ bởi nà miên ca nghĩa phơ đôi chỉ căm mà co bẹt hai tích tốt mình tích tuyệt mình tên mình rút bàn bà nhà hà bắt bóng đầy thi bà nhà hà dùn cho tinh sốc bà nhà hà chân cho mong nơi dọc sọc dương phương ảnh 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 cung rồi bọc kì nè hắn ý bà nhà hà chết thì tha bọc sao không sẵn khắc bọc sao là rừng mê khống à mê khống mình nè đọc sẽ là bà nhà hà chết để cho việc rộng ở mạng nhân kê thế chăm bọc sao thật là chết thì bọn là của mấy nè bấy khai thế nè đọc bây đọc sẽ hãy bánh hà chuyện chân khôn sang đăng đất xa thật bọc cháu thật nặng chuyện tì quan đọc bằng bấy nâng từ cái nạc bạc xong của chuyện chỉ nạc lúc tự đây à dân bàn kì thơ mấy cầm chắc cái nạc bạc xong của chuyện cầm o nhiên cái nạc bạc xong của chuyện phần ta còn bắt cái nạc bạc xong của chuyện thân ấy đọc mặt cái nạc bạc xong của chuyện chênh cho thân nào hình chênh tới đầm bây từ đuôi bàn chênh cho nèo hay giúp được sang đi nè giúp được sang đi xuống đạc này quạt mân khúa nặng mân nuôi họp mân trang bạch chẳng ai ấy chở này mình chắc bách miên rất là na sầm quan từ khô sna rượu trăm ấy để dê về chị cha ấy ở lưới chớ nè đặt mà lúc đặt em vẫn dưỡng thơ bản tên trên mốc chúng nó nhỏ thì chưa có rót từ mốc ở chặt cam nhưng thơ bản có cọp để chụp chơi thì bọn đọc mấy những nhà bán ấy được chứ ở lưới sẽ đọc sao những nhà bán ấy chắc là vậy là tiền bạc nhưng thơ bản ở đây cái xua còn là xong ở nơi tiền anh em dương thứ ba mươi rồi chị rồi. បានលោកអ្នកនាងអាចជឿសេចក្តីអធិប្បាយរបស់លោកសំរងស៊ីបានថាមានហេតុផលល្អក៏ប៉ុន្តែក្នុងមតិរបស់លោកមណ្ឌលគិរីលោកមិនយល់ដូច្នេះឡើយខ្ញុំនៅតែគាំទ្រលោកប្រធានក្រុមសិក្ខាដដែលក៏ប៉ុន្តែបើលោកសំរងស៊ីគាត់ធ្វើដើម្បីគណៈសង្គ្រោះជាតិបើគាត់ហ៊ានទឹកនាំនៅស្រុកខ្មែរព្រោះតំណាក់ការនេះហើយខ្ញុំធ្វើបោះឆ្នោតទៅមិនជាជាតិតើលោកសំរងស៊ីនៅតំណាក់ងាត់នៅខាងក្រៅតើបានប្រយោជន៍អីខ្លះដែលធ្វើឲ្យពួកគណៈបក្សសង្គ្រោះជាតិនៅស្រុកខ្មែរគេចាប់ចងបន្តបន្តនេះហើយគាត់ធ្វើនឹងតើអន្តរជាតិគេទទួលស្គាល់គាត់ទេអន្តរជាតិ167ប្រទេសគេទទួលស្គាល់ថាCNRP ដែលមានលោកគុំសកាយជាប្រធានរឿងនេះខ្ញុំអត់យល់ស្របជាមួយលោកសំរងស៊ីដែរខាតតំណាក់ការប្រពន្ធនេះហើយក៏មិនខ្ញុំយល់បងបើខ្ញុំនៅមានកម្លាំងបើខ្ញុំជាសំរងស៊ីវិញខ្ញុំមានចូលសង្គមដឹកនាំមកចានងាប់ក៏ងាប់បើសិនជាគាត់តាំងចិត្តស្រឡាញ់ប្រទេសជាតិពិតប្រកបណែទៅតើហ៊ានបដូរធ្វើម៉េចទៅប្រឈមមុខទៅហ៊ុនសែនប្រជុំឲ្យឃើញថាងាប់តែមិនស្រឡាញ់ជាតិក៏ងាប់ចាស់អ្នកមកតាំងចិត្តជាអ្នកសាជាតិពិតប្រកបបាទតែប៉ុណ្្នឹងសមាជ CNRPA នេះលោកឈុនជីមៀបានសរសេរមក
ปรับเอาขย่มสับโลกโซนารูมาโลกโซนารูนั่งเมียนเนี่ยครับกีปรับขย่มทาอาควางเวียบานบิงจูนไอเมาสารัฐอเมริกดับใบเมากระลกมาในอเมริกปรากฏนะขย่มมันชื่อเปียเลียบปัวแบบนี้หนูดิเพราะเอ็ดเมียนพอต่างมาจำบักเราจะตามเมื่อจะกรรมมาเพียบต่อตัวตีดบรรลุชนจิเมียได้ช่วยเจ็ดเซอัฐบัตเชียร์ไปสาวอังกฤษให้พญามาเอาขย่มปลุกลวดอ่านจูนมิดเนสดับบรรพบเอาขย่มสดับลูกโซนารูนี่เย่ลูกทากลุ่มนิดอรบลูกโซนารูโดยขณะนั้นกลุ่มนิดอรบครูนโลกคือจังไอ้บรรชบกาบอชนาวดำไปตุบสกัดกุมไอ้อาควางฉบามยกอำนาจบรรต่อตีดจังไอ้ขย่มจังไอ้เคยถากบรรทบดิกมีการรูปรุ่นนี้เปย์เวลีนสอดติดนักบอลบอลไงนี่คือจิตไงจบชั่วโมงบรรจบจังซึ่งแต่จังกราบพูดไงนี่จิตมาหรือไงแบบเปย์ท่าอุตุเพียบันไอ้ท่าเจียพลอยกาเป็นนักปักสังกูเจียตรเกกัดเจนพีประปอนในกาบอชนาทไทยกักดาชนำปีปอนปับสมบัยทางมุกนี้ให้จังบาคำสังเครียมบาเกสตรหุ่มปอดยังอาหายยังออกพลอยดาหายยังเธอไหมเชื่ออ่ะนกตีเฮียนะมาพลอยเชียมมาบ้างมาพลอยเชียมบ้างไว้บ้างไว้บ้างพลอยเชียมบ้างมามันมาเพื่อเชียงมันเพื่อสกัดมาเพียเต้กลุ่มนักเคินทางเด็กแท็กชเนสอาอัพชเนสอาเต้บาดจืดยังไม่บาดจังกึศไปไอ้ดำสำแดงสีตรมตรึงในตรองท้าเยื่อเต้าสายบังจูนซาอ้อยพิจิปรัดต่างอ้อจักสุขไงบักชาวเด็กแท็กชเนสอาเกี่ยวกับตรมตรึงนะก่อนปั้นไตปีนี้เราต้องไอ้บักชาวบ่ยังอัดพ่อสกรรมมาเพียบซอกหายยังเด็กแก่ตึกออกนี้หุ่นแซงยังชิ้นแอกสะอาดบองพลกลุ่มพลิกเอาซอกสกรรมมาเพียบบ่ยังจังกรายหายแวะตึกพระกรคือจังกรายหายคือเติร์ดแต่ไว้ก็มาให้สถานการณ์อำนาจพ่อนักให้ด้วยซึ่งตาอันตรายเจ็บเมื่อคืนกาบอชนาวนี่คือจิกาบอชนาวคลายคลายไปเหมือนเราไปตายก็จังคนทันแต่ปุจิปุรดปิ้งจัดนาคาบอชรอนึงอ่ะบ่ยังสกัดสกัดเป๊ะอันตรายจิตทางบาดเจ็บทำไมสกัดจิตมวยนึงรถพาไปบ้านนึงอัดเต้อัดสกัดเต้จุ่มเรื่องที่บรรทอนท่องสกัดมาเพียบแบบโดยสายยังมันสกัดเพื่อสกัดมาเพียบมันหายโดยสายยังไม่กล้าสมมาสมัยจิตมวยนึงคนสั่งจะเอาเต้หายบานเจียยังต้องสกัดไงนึงการกิจจักรกำสุขายังลงจัดครูนายขากลุ่มตอนเพื่อสกัดมาเพียบยังทักน้ำสพิตาดำไปเอาเมนกาบอกชาวบุ้ยรู้ท้ายก็ไปบอกชาวยังหนึ่งแฉดาวซายังหายยังอัดต่อว่าต่อแต่ซอกรู้ท้ายกิจจักรสุขาอย่างสูงให้อัศกรรมพิษหุ่นซานบานไหนคนดูจิตกรอนบ้ากวาดเชียนต้นมาจากเพียงกรุธาเด็ดร่มเลี้ยสุกุจิเจ้าดาวไปร่มเลี้ยสุกุจิเจ้ายังนั่งเมนกาสมัยสมัยต่อแต่เทียบทางหุ่นซานมันอัดเล่นแบบไหนโคตรดอกหนักนั่งบานอันตรายกินหนึ่งกิจสังกัดรู้ท้ายเกณฑ์หนึ่งสตาร์สังกูจิตแต่บอกแค่นี้คือสังกูจิตเองต้องเอาไปสตาร์จะได้บอกบอลบาร์มันไม่กล้าต่อสู้เตะอัดรูนักเวงจะบอกบอลจงเสื่อมมันเจ้าจะมาตรงนั้นบ้างไม่ใช่ชุบในยีอัมพีกาฟรีดอมอิสโนฟรีเนี่ยอะไรนั่นจะปังนักตุสได้ยินทางยีทางยันคือทางกาไว้บ่มาในขายันต้นหรือเชียงหายมาเพลียเชียมสำหรับใบปอหายชมพาการเทตังกาคือจิตนายมวยตายตังกาสำหรับแต่ทนายต้องไงยังโฆษณาประมาณไงนั่นคือสำหรับแต่ทนายบอลชนาวเลยตายปีนี้ตอนไงบอลชนาวกรุ๊ปสกรรมมาพิษต่างอ้อคำสุโขทัยเต้าตายทัวร์จิตพร้อมเคลียร์นักลงประเทศจะสลายหมดพอดคือยังมีกำลังจะเอานะฮะอาจจะไปทัวร์มาฮะปฏิกรรมทุ่มต้นแกมบนยังทัวร์ดอกเบี้ยสองเข็มโชว์ไว้กรุ๊ปกระไรกรุ๊ปกระไรมาบันไดท้าไปนะสังกูเจียดกรุ๊ปไปบ้างยังมีปรามปอนกรมปักษาเจียดยังมีปรามร้อยไม่คุ้มยังมีกรมปักษาสระไข่ยังมีมรุจราวนะเนี่ยนั่นกรุ๊ปไปบ้างคือท่าเธอจับตัววาเปลี่ยนหายกับตัววาบางเยื่อเนี่ยขณะบางแห่งก็คือการเขี่ยงจังอเมริกาบอชนาวด์อะไรกันไตรยังจังบอชนาวด์เอาชนะป้าเด็กยังสลายยังจังไอสังกูเจียดรู้แล้วเว้ยหาย
พื่อสกรรมเพียบมันตรำแต่มันบอกเอาเลยขนมไทยบอกเอาโกรธยังจริงมาเพื่อสกรรมเพียบของเนี่ยตบยกพาไทยมันอายคนไทยบอกเอาสู้ได้บ้างก่อนมันตรำแต่มันจะบอกเอาเลยตบยกมันอายบอกเอาสู้ได้บ้างบอกได้มันสู้อันตรายหนึ่งอันตัวสกอลบ้างบ้างให้ใครบอกเอาเพียบยังเคยเพื่อสกรรมเพียบนั้นเศร้าแต่มันเอาไปสักไงทีเต้มันบอกเอาขนมไทยบอกเอาก้าวเซ่บอกเราไม่เติมเงือบหรือเพิ่มสกามาเพียบบางโดยเฉพาะนี้บางจิตคำสาปประกอบในการสามกีว่าสามกีนำไปเติมในกำลังนำไปไอ้นำไปเพิ่มการสกามาเพียบเพิ่มสกามเพียบนำไปไอ้นำไปยกใจตรงเนี้ยจูนปฏิกิริยาโยงไปอัดบอสแต่บ้านบางใจโยนและที่ปฏิกิริยาในปฏิกามาเพียบบางใจโยนสนับสนุนก็เชียร์บ้านเนี้ยดาวชาวดร.โซนาโรทาเจียมนุษย์ระหว่างขวางมันดังจะเกิดดังเรื่องนี้ปีนามาเตอหนึ่งเมียนวัวจันดาสวาหรือวัวหลับเป๊ะเสพพรับก็มันดังตามในยังสตับลูกโซนาโรนี่เย่เอาขมายทวีสังเครียมของโฮเชียมกับนับเตสเงียมเงียมเหมือนเฟอร์ไว้โดยดาโลซัมรังซีบัญชีนั้นยังบีบายอลดาทาตาดร.โซนาโรจีมนุษย์บาฮุนแซนตรองนาลูกอาจังไอ้ขมายบาบาล้างนำไปสำหรับเจ้าเลยอ้อเรื่องนาบัดเอาไว้ก็อาจการลางบางแต่อ้อหรือมุ้ยโลกสไนฮาคณะปะสังกรจีดเป็นประกอบไอ้จังไอ้ขมายเงื้อปลาบ่งโฮชิมบัดนำไปถือกาประดูรุมลุ่มคณะปะจังไรแต่โลกทลับเนาจีมุ้ยนุ้งบัดเฟนาบิบาโยดาเพราะมันเนี่ยปราถาเขมียนสไรเพียรนาบานเมาส์ดอยเอ็ดบองไพรนูไลเปลจัดสปีไคจิตก่อนดอกไคบอชนาวดาลอาคว้างเรียกยังบัญชีกลุ่มริมหม่องคอมกลางอ่างวออยขมายตะบุญปิ้งตัวนาตีเกี่ยวกับรัฐละอ้อระบบเตะตาเมียนฉบับตรองนาตีและดักกลุ่มเฮทาตัวรัฐขมายจำใบเต้าแต่ตัวบอชนาวบาเหมือนเต้าเต้หนึ่งคลายเกียร์ตัวรัดหนึ่งหล่อนุปัญหาว่าคว้างคือเวียจังบานลุยจุ่มนุยหรือประกำใจปีประเทศไรหนึ่งมันไรต่างหลายแต่เวียเราทวรึกเลิศเจประเทศไรเนี่ยนี้แต่บางได้บรรโตหายกุมเรียนทานดัชนกรรมปีโปรเวียบางสำลับสถิตประเทศไทยในกัมพูชีอาควางเวทาจังเธอไอเธอเต้าเวียนเมนเจนจำอปทอมเวียปนาปนัยเวียนคลายเย่ก็เป็นตายเราเวียนมันคลายเมนเวียนคลังเมนเวียนจำไม่ตัววอชนาวไอฮอตเฟอร์ไว้บัดจังนี้โปรเวียดังทาเบียคอแต่บางหนุ่มเพชรบางคล้ายกูประเจนิโยบายโดยสำคัญกับบอเวียคือกระตะสังเกตแต่เวียก็เอาแต่คำชมุชมุลรีบจำเธอการบอชนาวไอ้ข้างแต่บางดาวีจังอุตตะเพียอังถาเวียบานคลายเกียรติยศรัฐมนตรีเรื่องนี้คือกรรมเท้าตามฉบับหายกัมพูชีเชียประเทศกันละทิประเทศตะไบร้องเห็นการบอชนาวดาวีมันเอาเมียนการบอชนาวประเทศไรคราทีสดาวคิดปีพอลไปยาวจะบอกเก๋เจียท่อมโดยเจียญี่ปุ่นออสเตรเลียหนึ่งบรรดาประเทศอาเซียนคลาสโดยเจียอินโดนีเซียหนึ่งสหบริษัทบาเจียหนึ่งอาตายกุบหนึ่งเวียบานลายประพฤติอำเภอเจ้าระกำหนึ่งเวียมียางลายตายประกาศเอาปีพบโลกดังถ่าเวียคือเจียเจ้าหนึ่งบาเจียคลายเจริญท่อมไม้บางเรื่องเรียกมันว่าเยื่อจะจราบานเป็นใจมาเตะอยู่บอลไปเรื่องถากูบอชนาวหรือมันกูนั้นจราเนี่ยหายได้เนี่ยคลาธากรมบอชนาวบังครุบตึกหรือจำตุกจึงเกรอาควางเนี่ยโดยจิโลกซ้ำรังซี่โรงงานประกาศเปลี่ยวเนียวจะด่าอ้มให้เนี่ยคลาธีธาเราจะเต้าบอชนาวเพราะบ้าเป็นเต้าบอชนาวบ้านอาควางวิชบาจิตเนี่ยอย่างคู่มาเต้าบอกเอาคณะปะประเจตุไตรอาตอมนามุยคือถ้ามาสมาชิก
អ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិក្នុងគ្នាទៅបងឲ្យបកកខឬកណាមួយក៏បានគេក៏នៅមានឱកាសអាចឈ្នះអាចចូលភ្នាក់ទូលបានដែរបើមិនទៅទៅរួមបោះឆ្នោតគឺចាញ់ 100%បានអ្នកដែលចង់ឲ្យធ្វើពហិការការបោះឆ្នោតចង់ឲ្យអ្នកបោះឆ្នោតនៅផ្ទះគឺគេចង់ឲ្យអន្តរជាតិមានទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនោះ ដែលក្រាន់តែជាការលេខលខោនបំផិនភ្នែកសាធារណជនតែប៉ុណ្ណោះអ្នកដែលចង់ឲ្យខ្មែរទៅបោះឆ្នោតត្រូវពីអាខ្វាងដែលវាបានព្រមជឿរួចជាស្រេចទៅហើយថាវានឹងឈ្នះ 100%ព្រោះពួកអាខ្វាងវាបានផ្សេងបន្លំលួចសំណាក់ឆ្នោតយ៉ាងគគ្រឹកគគ្រេងហើយគេក៏នឹងធ្វើឱកាសនោះធ្វើការបានបោដួលរំលំរបបឆ្កែព្រៃរបស់អាយ៉ាក់នៃតូលតែម្ដងទៅដើម្បីឲ្យអង្គការសហប្រជាជាតិមានលេសលូកដៃចូលមកធ្វើអន្តរាគម ហើយយកសេចក្តីព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសដែលពីកម្ពុជាមកអនុវត្តឡើងវិញបញ្ហាវានៅត្រង់ថាតើអ្នកណាជាអ្នកកំណត់ថាខ្មែរអ្នកជាគួរតែបោះឆ្នោតឲ្យគណៈបកណាគណៈបកសង្គ្រោះជាតិបើចង់ឲ្យរស់ឡើងវិញវាត្រូវតែសំលេះក្របីខ្វាក់ចោលដែលយើងក៏បានរងចាំមើលយូរមកហើយមិនចេះឃើញមានខ្មែរណា ចិត្តក្លាហានល្មមពលីជីវិតរបស់ខ្លួនក្នុងការអោបក្របបែកចូលទៅបំផ្ទុះស្លាប់ជាមួយនឹងអាខ្វាងឬក៏លោបបាញ់បែកក្បាលវាពីចម្ងាយដែលប្រើកំភ្លើងស្នៃប៊ើឬតាមវិធីណាផ្សេងទៀតក៏បានប្រសើរជាជាងសម្រាប់កូនប្រពន្ធខ្លួនឯងខ្លះសម្រាប់ឪពុកម្ដាយបងប្អូនខ្លួនឯងវាហើយក៏រត់ទៅត្រូវគេតាមបាញ់សម្រាប់ ដែលជាការស្លាប់ឥតប្រយោជន៍ទៅតែសោះហើយអាក្រក់ថែមទៀតហើយខ្លះទៀតក៏ទៅធ្វើអត្តឃាតចងកលោតទឹកលេខនាំពលលាក់គួរឲ្យស្ដាយជីវិតបាទព្រោះគេគួរតែប្រើជីវិតនឹងដើម្បីសង្គ្រោះជាតិឲ្យស្មនឹងបានកើតមកជាខ្មែរនៅលើទឹកដីស័ក្តិសិទ្ធិដែលសម្បងទៅត្រូវពួកអមនុស្សចម្រៃទាំងខ្មែរទាំងយួនទាំងចិនបំភ្លេចបំផ្លាញខណៈនេះនោះ លោកនាងជាទីគោរពរាប់អានបាក់តូចតូចដប់20បាក់ដែលលោកសំរងស៊ីឲ្យឈ្មោះថាបាក់អំពិលអំពីនោះយោងតាមលោកលឹមគ្រីស្ណាដែលបានបញ្ចេញមតិពីរឿងនេះប្រាប់លោកខេងខេមរៈក្នុងនាទីទស្សនៈពលរដ្ឋដែលពីការបោះឆ្នោតឆ្នាំ2018ដែលខ្ញុំបានចាក់ផ្សាយនៅតាមកម្មវិធីថ្ងៃនេះដោយយោងតាម វាគ្មានរូបនេះគ្មានអ្នកណាគួរយកជាការបានសោះទេទោះជាបក GDP ឬ Grassroots Democracy Party នឹងក៏ដោយដោយលោកអះអាងថាមេដឹកនាំគណបកប្រជាធិបតេយ្យមូលដ្ឋាននេះសុខចិត្តមិនទៅបានបើអីចឹងតើគួរទៅបោះឆ្នោតធ្វើអីឬដើម្បីឲ្យល្អមើលតែប៉ុណ្ណឹង យើងឃើញថាល្បិចកលរបស់អាខ្វាងមួយក្តារនេះបងប្អូនខ្មែរដែលស្អប់ខ្ពើមវាចង់ផ្លាស់ប្ដូរឲ្យវាចោះចេញពីអំណាចមិនអាចរកអ្នកណាដែលពួកគេស្រុកស្រួលគ្នាគ្រប់គ្រងដោយកាលពីអាណត្តិឆ្នាំ2013នោះឡើយដូច្នេះគឺមានដែលយល់ថាបើមានការបោះឆ្នោតគឺអាខ្វាង ច្បាស់ជាបានធ្វើជានាយករដ្ឋមន្ត្រីម្ដងទៀតហើយដូច្នេះត្រូវធ្វើយ៉ាងណាកុំឲ្យមានការបោះឆ្នោតកើតឡើងបានគឺលោកចង់ឲ្យខ្មែរនិងគ្នាធ្វើបាតុកម្មចាត់តាំងពី7ថ្ងៃមុនថ្ងៃបោះឆ្នោតហើយធ្វើរហូតដល់ថ្ងៃបោះឆ្នោតទៅទៀតគឺរំខានកុំឲ្យមានការបោះឆ្នោតបានបើមានការបង្ក្រាបខ្មែរត្រូវហ៊ានពលីជីវិតខ្លះដោយឯលើភាសិតថា Freedom is not free. You have to pay for it with blood.
มันมีในที่คือโลกมันเด็ดโซนโรมันมีนกรณีมันเรียกปัวโลกาเจียพเนี่ยเงี้ยว่าขวางมันสนาจุ่มตัวตนหนึ่งโลกซ้ำรังซี่ดังอันเปียวนี้ไว้ขมายนกเนี่ยเอิงเฮ้ยมันเต้าบอชนาวนกไงบอชนาวนึงถ้าเพิ่มเปียกามันเต้าบอชนาวนึงเวลาเฮ้ยแต่สำคัญคือเต้าวีบอคือเต้าดาตามเมกีชินเมกีโลเฮดวีตัวเลือกสตรอวิงมาชมอันนั้นโลกสัมราฟีและคอมสนาอปราวิธีอาหังซาแต่ก็เมียนบันดิตปีศกขมายรับทาขมายกูแต่ต่อสู้บังโฮเชียงตัวเองแต่สังกรชีตหรือ CNRP อเมริกามันก็จับจริงจันเปลดาริเต้นเราตามจัดสัตว์ลายทั้งไงแต่ปนอนุ่งไอ้ยางเปลี่ยนบาเมียนกาบังกอตรับดำไปต่อสู้บังโฮเชียงดีตึกใดสหรัฐอเมริกาโลกบันดิตมันดังไปรื้อท่าเบียคอชบักหรือว่าแกงเมียนนูทรอลิตี้แอคเอมันเกนังว่าเขาตีหอชุนยาเซ็ตสับไงก่อนเราจับกุ๊กนลายคือจับกุ๊กออมวยชีวิตตัวเด็ดเมียนไงบางตัวกาอันยาดไอ้เราเราคุมลายนึ่งเมียนตำนางเรียรัฐอเมริกโดยโลกดานาโรราเบเคอร์จำกำโตรเมียนเซียจำกำโตรตามเปียอุดอ้างรัฐตันเด็ดชุนยาเซ็ตบุฟองบาอารุณเนียนในสัตว์ชตีกรุประมาณสมัยนี้เขมบาบานจุงเวียเนดาลบารัมถากรอยพดูลรุมลุมอาควางจะหายนึ่งภูมิเนนามาบันตอเวนกลางยีรัฐบาลรบกวนเปเรื่องนี้สมกรมบารัมในสัตว์เพราะเกบันเปลี่ยนทนเชียนมนุษย์สำหรับบำเพ็ญตัวในตีเนียนี้ออกจะหายยางเทียดเลยเข้มจุงเรียบตีมาเสิร์ฟเนริชกาขนมกรอบคันเสงๆนั่งเล่าบรรทออย่างนี้จะธรรมดาที่มันสำหรับยานาจังอ้อโดยอาจังกูดปอลโปรเองรีตามมกหรืออาจดึกสงไรนุ่งจะเทินุตีรวมมองพลขมายตังสเตสมาร์ดายอ้อผมเชื่อไว้เพียงเลี้ยงกูปิกรอบพิจารณาบ้านสบายล้วสำหรับสิ่งใดมาอ้อแต่ก่อนยืนขมายเนี่ยเชียร์ทั้งไล่กูเทย์อย่างนาบาดมุ่นหนึ่งตอบหนึ่งสมมูลนี้ยังส้มบ่มใบก่อนเยิ้งเจนเจปีจมปูหนึ่งส้มเป็นเจ้าท่าก่อนเยิ้งขมายเนจีคือกรมขมายดาวมินพรมมันได้เอามาดากรรมไปเจี๊ยทัดนกรามอันนัดวัชชนบรเตเมนยูนหนึ่งเจนเจดาวลุดาวมินต่อสู่ลายก่อนเยิ้งในกรมนกราวประเทศบางแต่มวดโดยขยมเจดาวหายก่อนเยิ้งขมายเนจีนกนงประเทศหรือบรรดากราวประเทศก็ประเภทจะมาสกบรรดาสันตรกางเยทเวนสกซีนมาเรนกุเรนจะปนจะดานบัดคือกรมตีปีนี้หายกรมขมายขนมสกนี้ไอ้ดาวเมียนกติยวทมเทงจะเนี่ยต่อสู้เลยสมรภูมิตัวเนี่ยจะจังเอาปวกกัดบ้างเบาเธอปาตุกันตาหนึ่งเธอน้อยวิธีนาเมียนนาจะเนี่ยเรียบจอมกับบ่าวบ่าวปากกลางถึงรู้เรื่องจะคิดไปเรื่องนี้เขียนก็โดยเจียกับกลุ่มนิดคิดเลยใจเอาตายไปเรื่องนี้ตั้งแต่ซัวโลกบันเด็ดโซนาโรหนึ่งโลกชุนจีเมียประหารที่อาโลกดังตายมาคิดท่าจิกาสงัดมันบัดปรับประมาณว่าเนี่ยจะจังเอาเนี่ยกำโตรกระปะสังกรจีตจะรวมหนึ่งกระปะ GDP ตลอดแต่ GDP เมนสไนอาจจะตีนจัดเนี่ยสังกรจีตบ้านตาโลกเย็นวีระได้โลกมนิตยองสร้างกุมารก็ได้หรือก็โลกสร้างอินุก็ได้เมียนคุณสมบัติเนี่ยประเจี๊ยบไตปิดประกอบหลายกรุบหนึ่งสลายขมายจีตขมายอย่างเอ็ดและทันดารุเตเนี่ยนะดันอาจุมรุ่ยเอาเนี่ยกัมโตรขณะปะสังกรจีดเงี้ยตะกัมโตรขณะปะ GDP บ้านดาสมโนตังอ่อนนี่อาจหนึ่งพิบะโรคจุมร้ายบันตายายบ้างอรุณเนียงจิตติเมตรัยเรื่องประเทศจีดจะเรื่องทอมยังต้องอ่อนนี้เราจะช่วยคลี่สวายโรคเราดอกสลายปัญหาเกี่ยอายุชีวิตมือนี่ส
Sống công phí thà, nông bị phục lâu dưới này, miền xây, nâu chia ám tạ nụ lời. Cô chụp cài lưu mế, cơ quan miền tháng ngày rồi luật. Vì thế này, nhà ná đã kết thà khoáng, nguyên nâng mình to căn đồng này. Rồi, đó là dụ cao sụp lại, đôi ảnh đích dựa rất mình thầy mà lì dì, rồi mà hạ kia rồi mùa hạ mặt nụ. Sống công trọc cắt, nông chết hàng về. Vì thế này, ai cũng nghe là vậy, cài lăng, là dưỡng cho nghe cơ phong ta rong chăm bà. Trong bàn mà rồi bị lô Johnny đã tha mà rồi xì mà riêu không? Thế em liêm prạc mà riêu xong hai bà dân chìa là đùa mẹ nhằm thay mà phó ai mà rồi rồi phó. Ở lô nền niêng mình đã sắp chết đi cổ rộp án bởi rây ông cô nâu North Carolina bạc bạc phía đó là mà chích sử thạp bản nước tương lai hỏi chối chmua thôi chìa bởi thiên cả nạc cảm ơn ca bởi tìm bắt ở rừng cả nạc cảm ơn ca này dựa rồi bỏ cùng rộp. Mấy lần, đào những bác tụ tụ cho Shmoh Rahô, đào thay tích tì mà phây ổ sư phía. Đào tạc bí sáy tiệt tế, cứ thay khám tài nê và lô khe nát sốc ở kia về khá vi ca này cùng rôn bởi ông cô chá. Nhưng chúng riêng lô nền niên, ông bí cả bó sáu, đào những riêng trọng thơ nát thay tích tì mà phây phẩm phí ổ sư phía. Hãy nâng viên cả bác ở chỗ ruông cả bó sáu lợi ní. Nóng tùm rong chía tu rắc xong dì sạch mà đầm bây ở lô nền nhé là nâu sngai ai chô ruông chìa xạ xây hai chô ruông bó chân áo bàn thòng và nó chạm xài xáy xong nâng chùm riết rồi sẽ tồn lô khả đất mà tận bán phần xùm ra xài xáy nâng sẽ tồn bàn và bài cùm rô mô rây ăn cố chạm bạch cơ tầm miến cả xa rơi gần lại cả mặt cá nâng vì thi phơ cá chìa mây làng vinh đồng ổn. Rồi, nông rịa đều chết từ mùi sáng năm rồi lòng mà ní, dưỡng mình bán thua ở vấy, trên chế đông cùng phuôn ở lời. Cứ dưỡng bán đầy một đông mến, tại có khuyên xây lưu thị nâng bà. Rồi bán ra thông khánh, là dưỡng trong bán phê ní, cứ tiện sân là giá, đang nâng ở đầy kế nông. Nhóm dô sơ tâm cầm đích nai năm rồi bán lô mông pa tì giống, đã tớ ta nâng sơ cầm đích mập mấy, cứ lô bàn. Ngài thì khách mình sẽ bác mặc chấm nhận cái đấy, được tỏ tình hình vào. Chủ liếp bảo lô, sang sửa bất, xông chủ liếp. Ngài môn nốt môn nâng chấm sửa cầm nít tỏ lô, bì bà nhà hát, xoay nhô, base income. Xong rạp, bà rây ông cố, chấm bàn tạ xua đai, ở rừng đi. Thầy bộ ôn, vụt thị prôm nâng lô, khai nít, hai nhạc thằng bí, có bàn dô prôm nâng cầm nít ní, bóng đài. Khả nà ní chấm mình tân bàn phía bà, chun ở lại thế. Nào rộng chăm cả nạ cầm mạ thị cả thân này, kế mình rụp riêng cả làng sân. Dương ní, viên mình tân chỉ dư dao ở lấy cơ thể này. Chỉ kết chạp đàm rào ní, trong kết thà dương, râu bằng phê cháu rương chắc, râu biết phê cả chắc, cháu chánh. Hãy chạp dược ở bầy mùi, chỉ chạy lẹ, rồi tỏ cắt phụ chia mình tên, thả trâu tết phơ, ai xong rạch bán cho đại khả nô. Rương anh ấy, rất là chui khai kịch. Ai xâm rạch vô mà phơi chia cùng rốn bởi chậm sâm. Tha mươi sâm mươi sâm, của ta xâm rạch ban ở vây mùi, thông rưu tôi chia đạch hạ. Tớ bình ai chiên chương đa tổ mục rùi. Cái ca ni, xâm bây thà về thông hô xâm bào lơ lúc, vì xâm mặt tập hiệp rồi dương cực khía không phê ní. Tại bởi dương bầm bài nghe tôi tự mình. Hãy chấp vô chừng này tôi là mùi. Màu đọc lại đúng. Dương chứ bác kìa ai đọc lại rồi. Rằng ta dư nâng chấp. Dư về xí xòn. Cái ta lỡ bầm nâng. Rồi sắp ở bác sử mạch chức mẹ mẹ nô. Tỏ ta ngay kìa chìa cùng nít sma ở bác sử lòng. Mùi. Goal. Cứ goal đào. Vì chứ nam pi pan đập rầm bay đập pi pan đập rầm buôn. Chúng tôi rương xa tới cách đầm bây xâm rạch gồm bán. Nè ở rô xì, kia trâu chết squal pêl về lìa, time and space nâng tìm xa. Vì xe bạc buôn chế chấm bạch. Trâu squal, supply and demand. Chúng tôi, pêl lại lâu nì, demand rồi bảo xâm rạch chế kia chẳng, cứ kia chọn bán chấm nạch thịa hôn rồi bảo kê, cứ đây nhỉ ai. Thế cho nên, supply, trở tay bẩm pinh, tài bán trâu nâng đi mà nô. Chỉ chung nhiên đâm bồn, cùng ai thuộc kích ở vây, chia sầm nông thông tồn nông.
việc quan tài nâng bàn tê, cứ dương trở tay focus, tờ lơ à vây mùi chia a à tỷ thiệt, chỉ muốn sân, ái ca bởi dương thua trâu, nụ nha dô bài bình dô khô sà rộng lùi rộng cắt, viết con nâng nghỉ sửa. Bởi dương ai fulfill, promise, cứ đại dương thư tám biệt sân giá và dương nghỉ bán, nụ đâm lại ca, viết nâng ở luôn tổ mục hai. Dương trâu tự tố sơ ca bệnh thả, trâu tay xâm rách, goal, nít chỉ muốn sân. B. Preparation Nam tỷ bản đập rầm bấy, đó tỷ bản đập rầm buồn. Trong ca prong priếp riếp châm, rương thông khăn tỷ mối cứ lươi cắt. Hai tỷ bí cứ rương cú phỏng lộ. Có, rương lươi cắt, vì ai nâng phần dứt lầm mươn này càng nghe ra vào dưỡng bán. Cá bây dương mình miền việc rụp rõn, nâng thơ cạch ca nà mùi nô. Thế nè, cá bây dương khâm râu chùm nuôn thông. Hồi cực tầm đó, ta rột lưới rột cả lúc về tầng tài tê. Ta mà rột tài chùm nuốn, là tôi tách xòm rúm, rồi môn xòm rập rột cả lúc, ra thì ai thôi tổ cả. Bạn sẽ đây thà bà miền lưới cực gọn, ta cú phong mà sử dụng hơi, dục viết tập ra tư. Mình ta mong tiết, rồi rột lưới xòm rập kê sơ về, đấy, và bàn cực gọn hơi, hơi thay kê tư, là khó. Rương cú phong để nè, chia đồng bộ, nhưng mình trao chùm này lưới cú chẳng ổn nữa tê, cứ cú trăm ta ở rộng vòng đây xâm rạc cháy xâm mà chết này chùm hiếng thẳng rõi tập nọ. Cá cú phong nè, và ai chơi tập màn, cứ ai về miền tùm rong chìa khu mà có khmai phong, mình mên tùm rong chua đôi chìa bần tê thì hiên nữa tê, bán sẽ gây thả. Liên liên chiếc này, chiếc đóng, các bán chiếc thu mùi mùi. Rương paperwork nâng fieldwork ní, trâu con cú ở bàn, chứ bán lạc bị tầm lấy. Chỉ muốn dân, trùa dương nâng xùm rộp rốt tực lưới ở trục thần hồ. Rương tông priếp rộng lưới cạc nâng cú viết phòng, bạc đa bàn trùa viên nâng phớ ở thần này tị bầy, nằm ra cả bàn. Go, timeline. Ai xung rùa bằng nghĩa, cứ ai còn cú bị phê về liên nâng tùm hùm cách cả nghĩa, bàn phơ hai phần nà nô. Cả nghĩa cứ lia à phải, ta tổn lỡ cách cả bi môn nô tề. Timeline về chìa khát, vâng vên cách cả đại cầm phong phơ nâng bình chạy bì hẹt khó, đã nâng ai đã tổn lúc bà nô. Khô, procedures. Mình trâu, chăm phần này là mùi tế cực đa tầm tầm khía, rộp lùi phong nâng rộp bọn đầm niên, ở chuyện lẹ bì bánh há, cú phong nụ phong, trâu bà chung khía, nóng bày khai mà đóng. Bạn bọn đầm niên chuyện lẹ hái, trâu riêng chăm, rê ca sai tam việt trụ, nâng khai tì phổ mùi, nâng khai tì bạc bì, và chăm sẵn năm. Cả ní về chế bác kia bị bạ, nâng bèo tại đầm bốn đầy, và bần tái to, to tấu, nâng sẵn năng tí bí tí bây tí buôn lưu ca nâng ngầm dưỡng tờ rốt phiếp ngay xôn mùi chiến tạ chạp đám nế chế mình khán. Ngô, evaluation, cả vơ vê về tầm bài ní nâng prap bằng hàng dưỡng bị cả đà trâu rư đà khó rồi bỏ dưỡng, cứ dưỡng cú mình to tự tiết, rư mùi đô plâu xên tự vịnh. Chứ mắc nhầm, short term planning, vì ngay xôn ở dưỡng ngay cài, và bà sân chỉ khó nút, khó. Vìa mình chỉ dù dìa, bêu bầy tê, râu focus phơ tạ vây mùi là chạy lẹ bệnh nhà hở cho nạ cả mà thì cá cua tạ miên tại mùi bàn hài. Má mình chóng ở thạc bêu về lìa chán, rốt phơ ní, phong, phơ nú phong, không bêu chỉ mùi khỉa nông. Đi xong và bì dòng ngay đập rầm bì. Ba, đòi miên xe mà chết, đôi lực bom và bì dòng, chăm chui này nắm sai cùng nít dạng hơi nha, dớ có nấu sinh khâm tha cùng rôn và dớ nâng đá từ một bàn. Chắc xong sai thả, bà cùng miên này nà chôi chmua, chỉ bài khẩn chuẩn, và thiên cả nạ cà mạ thị ca, với cả nạ cà mạ ca nhỉ dọa đây nâng tế, chăm nâng xong từ tôi phía rẽ ni, ngôi rồi dạ, cứ mùi ả nát tì xin năm này nâng, chắp bì khai, đà bình chắp ả nát cả nạ cà mạ ca chắc, ในช่วงปีปัจจุบันใบนี้สังมาธาเนาคายมิทนาย่อมต้องเนาช่วยช่วยเจเนตันดาเจียนมาชันแต่กระจวนเอา
บรายองโก้รโฮดัลมิทนาปีปันมาเพยจำหนึ่งตะลีกำลังกายหนึ่งปรายญาดังเราใส่ซอลช่วยเรียกจำกลมโรงระบอกก่อนเยอะเอาเช่นจะรูปเรียงและเมียนโลกเนียงจิจราเนี่ยเตี้ยช่วยรุ่งช่วยจราไปบะเมียนโลกเนียงนาสมะเจ็ดจูมาดักน้ำกลมโรงนี่หายย้ำก่อนหนึ่งออกคนโรงเนียงนุ๊กเจี๊ยบปนเปหายก่อนหนึ่งบรรโตเราจึงเนี่ยจำช่วยกลมโตกกาก่อสางนี้รโหดดอกใส่จวนหรือตะเก๋บันชบมาเอาลุงในนี้จะตีนอะไรทั้งนี้จะทั้งไงซอกตีดับประมาณออสเตรียจะทั้งไงเชนชนาทเมกาเมลเลียนส์ตอนนั้นกราวบางติงเลชนาทครุกมาโรยมาไปตีเลชคือมาโรยมาไปตีสำเร็จพร้อมแต่งทอดรูปหายพญาตู่จูนสมาชิกรวยรัวเราเป็นเงี้ยสับตายเมียนสมบทพร้อมจังประเพียหุ้นปีก่อนเยอะไม่เนี่ยเทียดหมดดอกใบแคมบาคือเนี่ยบองทีซัมเรามินิสตาเราจุมกิรีเราฟิลาเดลเฟียยังเราวิสวกรบอกยมเราเวอร์จิเนียปัจจัยได้สาผู้กวาดหมอกตันเปลน่ะหลายทำไมก็เอาโคตรเจ็ดเราคำประเวประวาโจร่วมมหาเพตราขมาพิภพโลกดังนั้นได้ประสายตลอดสตีสมดในการสองเพลงสองสัมมาจิมุชีนุเชื่อมสมบัติแทนเช่าเมกาเมลเลียนหนึ่งพาวเวอร์บอลเมียงไม่สนลักแทนติดสมเอาจับแทนกำนิจจาจับตัวเดียร์ไอจำเอาเยอะเอาลุยเยอะบางพูดไม่ว่านี่คือเจ้าพูดที่มุ่ยจำได้เจ้าต้อจำซาละบองเมอร์สันตาเวียบางกาหรือบางกาบ้าบางคนนั่งจิมเรียบเรียกยมก็สมประการปีบนประการพระต้องแก่หาตีนดังนั้นประรบเฟื่องล้างดอกไทยนิสนาดำไปช่วยสังเคราะห์ดอลโลกกัมสุขาแคตบันกิตเซธาเยื่อยมคณะกรรมการบนสมยินม่อนนั่งกรบอันเชยประเทศานุเทระนั่งบองโพนรวมเจ็ดขมาดังอ้อไอ้มาช่วยร่วมช่วยบำเพ็ญบนกุศลนั่นไม่สำราญนะตุกโตพบปทุบกราสันดับมันกาดับโลกัมสุขาดับเราระบอบกรมนี่ประกาศยองหยุ่นจับครูนนกน้องแก่ทานระบอบโลกจังกันดาหรือไตรรวมโลกอาตรีช่องโจทย์ไงที่ใบกัญญาสนามปีปันดับพรหมปีได้เคลียร์ได้กาปีตลากาซะไอ้ทานแจงหลุมโลกเลออภัยไอ้กระซึกสะเพียรนางเรียกเสียทองหนึ่งดำได้ช่วยอุปถัมภ์เรากลัวซาหนึ่งเม็ดดาหรือบอลโลกของได้กรรมวิธีบ่มประเดสันทารกัจพิวนมัสการพระรัตนตรัยสมาเตียนเซลจำรานเปรปรัตเวพตาหาประเกณฑ์ประซังหนึ่งจูนพิวปิซาโพชเนียฮะจะเก็บบางหายบนเพื่อนอภัยดับมวยร้อยหายเจ๊นำจอสำเร็จศึกษาปีปันพรำร้อยหกสิบปีพุทธศักราชปีปันพรำร้อยหกสิบปีเราหนุนหายเศร้าที่ประมุ่นทานิโทนาชนำปีปันดับพรำใบ Saturday June 9คือจับปีมองประมุ่นพรึกดอลมองมวยรัสเซียว่ะประมุ่นดอลมองมวยวันนี้นะคือเธอเราโภชนียฐานซันนิดาร้านซันนิดาร้านแบบเลขบุญร้อยห้าสิบบุญแคมสฟอร์ดสตรีทโลมาซาชูเซตเราตรงโลว่ามาซาชูเซตตุลาซับเลขสงกัตตาบุญยี่จ๊อบบุญร้อยเจ็ดสิบแปดบุญร้อยมาไฟมุ้ยห้าสิบปีสายประมุ้ยหรือบุญร้อยเจ็ดสิบแปดบุญร้อยมาไฟมุ้ย52 56บ้านเนี่ยประดามบนเมียนจางเนี่ยคือโลกเพจอ้างนึงเพรียร์โลกทักเชื้อนึงเพรียร์ผิดเคาะเตจักเป็นยาวพรทีโลกมันสรุนนึงเพรียร์โลกเนตกังเพรียร์โลกอาจารย์สุภพอุสเรนโลกอุนพูนีนึงเพรียร์โลกเนตเมาหนึ่งเพรียร์บาสิกาเมลมาลีโลกร่มรอยหนึ่งเพรียโลกโอดเนื้อหนึ่งเพรีย
อุบาสิกาตรังนารีหนึ่งสวามีโลกฮุลเยนหนึ่งเพริเยโลกศกวิจิตหนึ่งเพริเยเนตรัยล้นดีส่วนอิตาหนึ่งสวามีโลกสรินวันรัตหนึ่งเพริเยโลกศกจังรานหนึ่งเพริเยโลกเกียกินซานหนึ่งเพริเยโลกลีฮกหนึ่งเพริเยโลกศกเพื่อนหนึ่งเพริเยเนตรัยอุยมารีหนึ่งสวามีบาตรงกลมเพลิดไงเต้าตีสมบูรณ์มิถุนา จูนนายจูนบ้าประจักษ์ไงในสมเด็จเวียเมนเตนไหนแต่ก็ต้องบรรทายมันตั้งเตี้ยแต่เจ้าค่ะเวียเสียสับขมายในขมายใจโยงเล้าปีเสียตาคลั่งคือปลายสังสกัดขมายยืงชนายกระไรเอาเตอร์จิตขมายจานอยู่ที่เจดีเต้ตามเยะกาบรรเจงผมเลงกาอ้านบ่าคือยืงมันอ้านโดยมันจ่าเสียตาเกนุเต้เขาที่ห่อ เปรตะยืงอ่านท่าไพร์ยืงมันท่าเปรตเด้ยืงเจเก้ยืงเจ้าไพร์เปอร์เซ่เปรตเจตระหายใจยืงมันอ่านท่าหายเจเด้ล่ะเจโตเมียเลียยืงอ่านท่าไกเมียเลียดูชนะเจตนายืงเราอ่านท่าเจตนามันเมียนเจตนาเซฟสุรายืงอ่านท่าไซฟสุรายืงมันท่าเซฟสุราเต้แต่ก็เมียน แต่ก็มีเตียกละยังเวลาตำร้องสำเร็จดาวโดยเชียสังเวกสังเวกแกยังเวลาสังไวเทเมตตายังเวลาหมายตาเทกับมันตาเหตุยังหมายเหตุได้ละอารมณ์นี้มันสัจจะที่กลุ่มเราเป็นที่พิจารณาไม่ตรงสิ่งเดียวที่ต้องไป